হৰাব্যস্ত ফাঁচী বজাৰৰ পথ অৱৰোধ কৰি আজিৰে পৰা আৰম্ভ হৈছে গ্ৰেট গুৱাহাটী ফেষ্টিভেল। ৰাজ্যৰ মূল বাণিজ্য কেন্দ্ৰ ফাঁচী বজাৰৰ এইচ বি ৰোডৰ শিখ মন্দিৰৰ পৰা জেল ৰোডলৈ পথ বন্ধ কৰি সামাজিক সংগঠন ফ্ৰেণ্ডছ অৱ গুৱাহাটীয়ে ৰাজ্য প্ৰশাসনৰ প্ৰত্যক্ষ ছত্ৰছায়াত অনুষ্ঠিত কৰিছে গ্ৰেট গুৱাহাটী ফেষ্টিভেলৰ। মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে বন্তি প্ৰজ্বলনেৰে মহোৎসৱ শুভাৰম্ভ কৰি হিন্দী ভাষাৰে ফাঁচী বজাৰবাসীক সম্বোধন কৰি কয়, আজি ইয়াঁ আকৰ আপ লোক কা সাথ ফেষ্টিভেল মে জইন কৰ, হম বড়া খুশি হ্যায়। এ গুৱাহাটী কা লিয়ে নহীঁ, এ সারা নর্থ ইষ্ট কা লিয়ে এ দিন হম লোক সব রিমেম্বর করেগা। এ ফেস্টিভেল সে আজ হম লোক কা রেসপন্সিবিলিটি জাদা জাদা হো রহা হ্যায়। আর জো ইয়ং লোক আ রহা হ্যায় ফ্রেন্ডস অফ গুৱাহাটী, হম ইয়ং লোক কো মিল রহা হ্যায়, দেখ কে আচ্ছা লাগ রহা হ্যায়। এ ইয়ং লোক আর ইয়ং লড়কি ভি, নাই তো লড়কি ভি সব হ্যাঁ তো রাগ হো যায়গা, জো হম দেখ রহা হ্যায় উসকা নয়া ফেস, ও ভি চাহতা হ্যায় গুৱাহাটী কা চেঞ্জ করনে কো চাহতা হ্যায়, আসাম কা চেঞ্জ করনে কো চাহতা হ্যায়, और ये फांसी बाजार को भी चेंज करने को चाहता है। पहले बड़ा दाटी था, कोई प्लान नहीं था, आज भी है, उस आप करने को होगा, वो आप करने के सबसे लोग के अच्छा होगा, हम लोग का हेल्थ के लिए भी अच्छा होगा, एनवायरमेंट के लिए अच्छा होगा। आज यंग लोग का हम देख रहा है नया नया आइडिया, नया नया कंसेप्ट आ रहा है। हम लोग तो बूढ़ा हो गया लेकिन हम अपना बुद्धा नहीं हो रहा है, हमारा मन भी थोड़ा यंग यंग है, तो हम लोग का चेंज चाहते हैं। चेंज एजुकेशन सिस्टम में बोलिए, हमारा बिजनेस के भी बोलिए, आज पहले के बिजनेस जो था 20 ईयर्स, आज यही बिजनेस नहीं, अभी अलग हो रहा है, एजुकेशन सिस्टम भी अलग हो रहा है, गुवाहाटी भी फेस चेंज हो रहा है, और भी ज़्यादा चेंज करने की ज़रूरत है। आज चेंज हो रहा है, 10 साल से पहले क्या था, आज गुवाहाटी का फेस और भी आज भी हम उसका भी और ग्रीन और क्लीन करने को चाहते हैं। রাজ্য প্ৰশাসনৰ সৰুবৰ সকলো বিষয়ে উপস্থিত থকা মহোৎসৱটিয়ে সৃষ্টি কৰিছে বিতৰ্কৰো। 31 ডিচেম্বৰলৈ চলিব লগা মহোৎসৱখনিত প্ৰতি সন্ধিয়া অনুষ্ঠিত হ'ব আকৰ্ষণীয় সাংস্কৃতিক অনুষ্ঠানৰ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।